আপনে কিচ্ছু কইন না। সিগারেট চাইও খাই ভাই, আমরার মাথা নষ্ট অইছে দেখিয়া সিগারেট খাইরাম। নয়া পাগল অইছি তো। আর আজকে মামু আইছইন মাছ চুরি করাত। মামু, ইখান ঠিক না নি? ঠিক, ঠিক। সেবুক পাইলে মামুয়ে লইয়া যাইবা গি মাছ। Hey guys, with me Boy Topu Official and welcome to my another vlog. তো গাইজ, আজকে আমার ব্লগ করার কুনু ইচ্ছা ছিল না, তো ভাবলাম আইজ মাছর মেলাত যাইরাম, তো ভাবলাম একটা ব্লগ দিলাই, আপনারাও মজা পাইবা, আমিও মজা পাইমু। তো আমার লগে থাকউক্কা, আর এতদিন ধরি ভিডিও দিতাম পারছি না, আজকে দিমু কালকে দিমু, অলা করি করি দেরি অই গেছে। তো এখন তো রেগুলার ভিডিও দেওয়ার চেষ্টা করমু। তো এখন আমরা যাইরাম মাছর মেলা দেখাত, আপনারা লগে থাকউক্কা, এনজয় করউক্কা। হে গাইজ, আসসালামু আলাইকুম। আশা করি সবাই ভালো আছো। তো আজকে আমরা আইছি মাছর মেলাত, আপনারা তো দেখতেই পাররা। আর আমার মামুরে শয়তানে ধরিলছে, তার লাগি আজকে আইছি মাছর মেলাত। তো আপনারা ভিডিওটা ভালো লাগলে like, comment, share করবেন। আর আজকে মামু আইছইন মাছ চুরি করাত। মামু, ইখান ঠিক না নি? ঠিক, ঠিক। সেবুক পাইলে মামুয়ে লইয়া যাইবা গি মাছ। তো গাইজ, এখন আমরা বাজারো আইছি, তো এখন আমরা মাছ দেখমু। আর ভিডিওটা জানি ক্লিয়ার অইতো না, তাও সুন্দর দিকে তুলিয়া ধরার চেষ্টা করমু। তো এখন আমরা মাছ বাজারো ঢুকি যাইমু, তো আপনারা ভিডিওটা দেখবা আর এনজয় করবা। এ মাছর নাম কিতা বা চাচা? সো গাইজ, এখন আমরা আইছি হোটেলো খাবার লাগি। আর দেখতে পারলা তো মানুষ আর মানুষ মাছর মেলাত। সো গাইজ, আজকের ব্লগটা অতটুকু পর্যন্ত। মাছর মেলা।